بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد وعلى آله وصحبه أجمعين. ކިހިނެއްތޯ ހުރިހާ ކުދިންގެ ޙާލު އަހުވާލު؟ ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. އަލްޙަމްދުލިއްލާހް. ވަރަށް ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. އޯކޭ. އެހެންމަ ފަށާނަން އިނގޭ. އާދެ، މިހާރު މި ފެށިގެން މިދަނީ މަތިވެރި ލާނިން ސެންޓާގެ ފަރާތުން ކުރިޔަށް ގެންދާ ވަރަށް ޚާއްޞަ ކްލާސްތަކެއް ކަމުގަވާ ޤުރުއާން ކިޔަވާ ކުދިންގެ އަޑު އިތުރަށް ތަރައްގީ ކުރުމަށް ފުރުޞަތުތަކެއް ހޯދަދިނުމުގެ ގޮތުން ގެނެސްދޭ ވޮއިސް ޓްރޭނިންއެއް. އެމަ މި ވޮއިސް ޓްރޭނިންއަކީ އަޅުގަނޑުމެންގެ މިހާރު 18 ބެޗު ނިމި، މިހާރު 19، 20 މި ދެ ބެޗުގެ އަނެއް އެ ހިސާބަށް މިހާރު މިހިރީ އާދެވިފަ. ފުދޭވަރަކަށް ގިނަ ކުދިންނާ އެކީގަ ހަމަ މި ކްލާސް ކުރިއަށް ގެންގޮސްފަ މިހާ ހިސާބަށް މި އާދެވުނީ. އެހެމަ ހުރިހާ ކުދިންނަށް ވެސް އެމްއެލްސީގެ މި ވޮއިސް ޓްރޭނިންގެ މި އޯރިއެންޓޭޝަންއަށް ވަރަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. ކޮންމެއަކަސް މިތާގަ އެބަ ތިބި ކުރިން އަޅުގަނޑަށް ބައްދަލުވި ކުދިންނާ އަދި އަޅުގަނޑަށް ބައްދަލު ނުވާ ކުދިންނާ ދެއްތޯ؟ ދެން ކޮންމެއަކަސް ފުދޭވަރަކަށް ބޮޑު އަނެއް ދުވަސްތަކަކަށް ފަހު މިހެން ކްލާސްތަކެއް އަނެއްކާސް އަނެއް މި ފެށުނީ. މި އެމްއެލްސީގެ ކްލާސްތައް، މި ޤުރުއާންގެ ކްލާސްތަކާ، މި ކުޑައިމާމް އަދި އިމާމް ޓްރޭނިންއާ މިކަހަލަ ކްލާސްތަކެއް ކުރިން ގެންދެވިފަ. ދެން ފުދޭވަރަކަށް ބޮޑު ގެޕެއް އައިސްފަ އަނެއްކާ އަލުން އިރާދަކުރެއްވިއްޔާ މިހާރު މި ފެށުނީ. އެހެންމަ އަނެއް ޤުރުއާން ކިޔަވާ ކުދިންގެ އަޑަށް ޚާއްޞަ ކްލާސް މިހާރު މި ފެށުނީ. އެހެމަ މިހާރު މި ދަނީ. އެހެމަ އަދި އެއްފަހަރު ހުރިހާ ކުދިންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭ. މިހާރު މިއަކީ އެމްއެލްސީ ވޮއިސް ޓްރޭނިން. ދެން މި ވޮއިސް ޓްރޭނިންއޭ ބުނީމާ އަސްލު މި ދޭހަވާނީ، އާއްމުކޮށް މި ވޮއިސް ޓްރޭނިންއެކޭ ބުނީމަ ދޭހަ މިވަނީ އެއީ ލަވަ ކިޔާ މީހުން ހަދާ އެއްޗެކޭ. އެހެން ދެއްތޯ؟ އެކަމަކު އަސްލު ހަގީގަތުގަ ލަވަ ކިޔާ މީހުން އެކަންޏެއް ނޫން މި ވޮއިސް ޓްރޭނިން. މި ވޮއިސް ޓްރޭނިންއަކީ އަސްލު ކޯޗެއްކަން ރަނގަޅަށް ވިސްނާލާއިރުގަ އަޑު ބޭނުން ކުރާ މީހަކު ވެއްޖިޔާމުން އަސްލު އަޑަށް އިތުރު ތަރައްގީއެއް ގެނެވޭނެ. ވޮއިސް ޓްރޭންތާ މި ކިޔަނީ. ދެން އަނެއް ގިނައިން މި އަޑު ރީތި ކުރުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރަނީ އެބޭފުޅުންތައް ކަމުގަ ވާތީވެ ބޮޑަށް އެޔަށް މި އެކަލަ މި ނަން އައިސްފަ މި ވަނީ. އެހެން ނަމަވެސް، އަސްލު ހަގީގަތުގަ ޤުރުއާން ކިޔަވާ ކުދިން، އިމާމުވެ ނަމާދު ކުރާ އިމާމުން، ބަންގި ގޮވާ އިމާމުން، އަނެއް ޚުތުބާ ކިޔާ އަނެއް ބޭފުޅުންނާ އަދި ޕޯޑިއަމްތަކުގަ ވާހަކަ ދައްކާ ބޭފުޅުންނާ އަދި ސްކޫލްތަކުގަ ކިޔަވަދޭ ޓީޗަރުންނާ މި ހުރިހާ ބޭބޭފުޅުން ވެސް އަސްލު ހަގީގަތުގަ އެންމެ ގިނައިން ބޭނުން މި ކުރަނީ އަޑު. މީހަކާ މުއާމަލާތު ކުރުމުގަ ވެސް، ޤުރުއާން ކިޔެވުމުގަ ވެސް، މީހަކަށް ވާހަކައެއް ކިޔައިދިން ކަމުގަ ވިޔަސް ވެސް އަސްލު ހަގީގަތުގަ މި ބޭނުން ކުރަނީ އަޑު. އަޑު އެންމެ ބޮޑަށް ބޭނުން ކުރާ އިރުގަ މި އަޑަކީ ކޮން އެއްޗެއްކަން ރަނގަޅަށް ދަސްކޮށް ދެނެގަނެފަ ދެން އެ އަޑު ބޭނުން ކުރާ ކަމަށް ވާނަމަ، އެއަށްވުރެ ފުރިހަމަޔަށް އެ ބުނެދޭން ބޭނުންވާ މެސެޖް ފޯރުކޮށްދެވޭނެކަން ގައިމު. ބަންގި ގޮވާލާއިރު، އަޅުގަނޑުމެންނަށް ހަމަ މިސްކިތްތަކުން ހަމަ ބަންގި ގޮވާލާ އަޑު އެބަ އިވޭ. އެ ބަންގި ގޮވާ އިމާމު، އަސްލު އެ އިމާމް މީހާޔަށް އެއަށްވުރެ ވެސް އަޑު އަދި ރީތިކޮށްލަން މަސައްކަތް ކޮށްފި ކަމަށް ވާނަމަ، އަދި ހަމަ ނަމާދު ކުރުމަށާ އަދި އަނެއް މިސްކިތަށް އޮންނަ ލޯބި އެ އިމާމެއްގެ ސަބަބުން ވެސް އެބަ އިތުރު ވެގެން ދާކަން ފާހަގަވޭ. އެ ފާހަގަވާ ކަމެއް އެއީ ހަމަ އަނެއް އިމާމް މީހާގެ ސަބަބުން، އިމާމް މީހާ ޤުރުއާން ކިޔަވާލެއް ރީތި، ބަންގި ގޮވާލެއް ރީތި، މިކަންކަމަށް އަހައްމިޔަތު ދޭލެއް ބޮޑި، އެހެން ވެއްޖެ ކަމަށް ވާނަމަ ހަމަ އެތަނަށް ހިތްޖެހޭ މީހުން ވެސް ގިނަވާނެ. ހަމަ އެގޮތަށް ބަލަމާ، އަޅުގަނޑުމެންގެ ދަރިން، އަޅުގަނޑުމެންގެ އަނެއް މި ހަމަ ތުއްތު ތުއްތު ކުދިންނަށް ޤުރުއާން ކިޔަވަން މި ދަސްކޮށްދޭ އިރުގަ، އެ ތަޖްވީދު މަގުން ޤުރުއާން ކިޔަވަ ދިނުމަށް ފަހު، ތަޖްވީދު މަގާ އެކީގަ އަޑަށް އިތުރު ފޯކަސްތަކެއް ކުރަން މަސައްކަތް ކޮށްފި ކަމަށް ވާނަމަ، އެކުދިން ވެސް އަޑު ބޭނުން ކުރާ ލެއް ބޮޑުވީމާ، އެ އިތުރު ފުރިހަމަ ކަމެއް ހަމަ ގައިމުވެސް އަންނާނެ. ކޮންމެއަކަސް އަޅުގަނޑުގެ އުމުރުން ވީހާ ދުވަހެއް ހަމަ މި ހޭދަ ކުރަމުން މި ދަނީ ޤުރުއާން އިރާދަކުރެއްވިއްޔާ ހަމަ އަލްޙަމްދުލިއްލާހް ހަމަ ޤުރުއާން ކިޔެވުމުގަ އަނެއް ބޮޑަށް އަޑުގެ ބަޔަށް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެބަ ފޯކަސް ކުރަން. އޭގެ މާނައަކީ އަޅުގަނޑު ތަޖްވީދުގެ ބައި ދޫކޮށްލަނީ ކިޔަން އަޅުގަނޑު ގަބޫލު ކުރަން. ތަޖްވީދު އެއީ ޤުރުއާން ކިޔެވުމުގެ އެންމެ މުހިއްމު ބައި. ތަޖްވީދާ ނުލާ ޤުރުއާން ކިޔަވާ ކަމަށް ވާނަމަ، އެ ރަނގަޅެއް ނުވާނެ. ކިތަންމެ އަޑު ރީތިކޮށް ކިޔަވަން އުޅުނަސް ވެސް. މަތިވެރި ލާނިން ސެންޓާއަކީ އަލިފް މަތިވެރީގަ ޤާއިމުވެފަ އިންނަ އިންސްޓިޓިއުޓެއް. އަނެއް މި ދެން އަޅުގަނޑު މި އެމްއެލްސީ މަތިވެރި ލާނިން ސެންޓާގެ އޯނަރ އަދި މި ހެޑް އަދި މި ޕްރޮގްރާމްގަ ހަމަ ކިޔަވަދޭ މުދައްރިސް ވެސް މެ. އެހެންމަ ހުރިހާ ކުދިންނަށް މި އެމްއެލްސީއަކީ ކޮބާކަން މި ބުނެލަދިނީ އިނގޭ. ދެން އަޅުގަނޑުގެ ނަމަކީ ހަސަން ރަޝީދް، އަލިފް އަލިފް މަތިވެރި. އަޅުގަނޑު ތައުލީމް ހާސިލު ކުރީ، ޑިގްރީ ހާސިލު ކުރީ މަދީނާ އިސްލާމިކް ޔުނިވަރސިޓީން. ދެން އަނެއް ފުދޭވަރަކަށް ގިނައިން ހަމަ ކިޔަވަދިނުމުގަ ހަމަ އަނެއް ދާއިރާގަ އަޅުގަނޑު ހަމަ މަސައްކަތް މި ކުރަނީ. އެހެންމާ ދެން އަސްލު ސުވާލު. ކޮބާހޭ އެމްއެލްސީއަށް ވޮއިސް ޓްރޭނިން މިއަކީ އަސްލު ކޯއްޗެއް ހެއްޔޭ؟ ދެން އަޅުގަނޑު ކިޔާދޭނަން ކުޑަކުޑަ ވާހަކައެއް. އަޅުގަނޑު ރާއްޖޭގެ ހަމަ ޤުރުއާނުގެ ދާއިރާގަ ހަމަ މި އުޅެމުން މި ދާއިރުގަ ހަމަ އެންމެ ބޮޑަށް ފާހަގަކުރެވެނީ ގައުމީ މުބާރާތްތަކުގަ، އެކި އެކި މުބާރާތްތަކުގަ، މުބާރާތްތަކަށް ޖަޖު ކުރާއިރުގަ، ދެން އަޅުގަނޑު ހަމަ ފަނޑިޔާރުކަން ވެސް މިހެން ކުރަމުން މި ދަނީ. ހަމަ އަބަދުވެސް އެބަ އިނގޭ، ހުރިހާ ކުދިން ވެސް އިނގޭ، ހުރިހާ ޕޭރެންޓުން ވެސް އެބަ އިނގޭ، އަޑާ ރާގަށް ހާއްސަ މާކްސްއެއް އެބަ ދޭ. ދެން ސުވާލަކީ، ކީއްވެ ހެއްޔޭ؟ ދެން އަޅުގަނޑު ހަމަ ހިތުގަ ހަމަ އުފެދޭ ސުވާލެއް، ކީއްވެގެން ހެއްޔޭ ތަޖްވީދަށް ވަކި މާކްސްއެއް، އަނެއް މި ކިޔެވުމަށް ވަކި މާކްސްއެއް ދޭއިރުގަ އަޑާ ރާގަށް ވެސް މި މާކްސްއެއް ދޭއިރުގަ ކީއްވެގެން ހެއްޔޭ އަޑާ ރާގާ މިބައިތައް ކިޔަވަދިނުމުގަ އެހާ ބޭނުން ނުކުރަނީ ކްލާސްތަކުގަ؟ އަސްލު ހަގީގަތަކީ ހަމަ އަނެއް އެންމެ މުހިއްމު ކަމަކީ ހަމަ ތަޖްވީދު ކަމަށް ވާތީ، ތަޖްވީދު ކަމުގަ ވާތީ ހަމަ ތަޖްވީދަށް ހަމަ ފޯކަސް ހަމަ މި ކުރަމުން މި ދަނީ. އެހެން ނަމަވެސް، އަޅުގަނޑަށް ގަބޫލު ކުރެވުނީ، ތަޖްވީދުގެ ބައި ދަސްކުރުމުގެ އިތުރަށް އަސްލު އަޑު ބޭނުން ކުރުމަށް އިތުރު ފުރުސަތުތަކެއް ރާއްޖޭގަ ހޯދަދޭން އަނެއް ބަޔަކު މަސައްކަތް ކުރަން ފަށައިފިއްޔާ، އެކަހަލަ އަނެއް މާހައުލެއް ވެސް އުފެދިގެން ދާނެޔޭ. ކުދިންނަށް އިތުރު ފުރުސަތުތަކެއް ލިބިގެން ދާނެޔޭ. އެގޮތުން އަސްލު ހަގީގަތުގަ އަޅުގަނޑު މި އެމްއެލްސީ ވޮއިސް ޓްރޭނިން މި އެކި ގޮތްގޮތަށް ހަމަ ދިރާސާ ކުރަމުން ގޮސް ކިހިނެއްކަން މި އަޑު ރީތި ކުރުމަށްޓަކާ، ޤުރުއާން ކިޔަވާ ކުދިންގެ އަޑު ރީތި ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރާނީ. ދެން މިގޮތަށް އެކުލަވާލަމުން އުފެއްދެ އަނެއް މި ހަމަ އަނެއް ކޯސް ކްރިއޭޓް ކުރަމުން އައިއްސަ އުފެދިގެން އައި އެއްޗެއް އަސްލު މި އެމްއެލްސީ ވޮއިސް ޓްރޭނިން އަކީ. އެހެންވެގެން އަސްލު މި އެމްއެލްސީ ވޮއިސް ޓްރޭނިން މި ކިޔަނީ، ހަމައެކަނި ވޮއިސް ޓްރޭނިން ނުކިޔާ. އެއީ އަސްލު އަޅުގަނޑު ހާއްސަ މި ކުރަނީ އެމްއެލްސީ ވޮއިސް ޓްރޭނިން އޭ ބުނެފިއްޔާ އޭގެ މާނައަކީ އެއީ ލަވަކިޔާ މީހުންގެ ވޮއިސް ޓްރޭނިން ނޫނެކޭ، ޤުރުއާން ކިޔެވުމަށް ޚާއްޞަ ވޮއިސް ޓްރޭނިން އެކޭ. އެއީ އެގޮތުން އަސްލު މިގޮތަށް މި ނަން ދެވިފަ އަދި އަޅުގަނޑު ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ވެސް މި އެމްއެލްސީ ވޮއިސް ޓްރޭނިން މިއަކީ ކޮން އެއްޗެއްކަން އަސްލު މި ބުނެލަދިނީ. ދެން އުފެދޭ ސުވާލަކީ، ކީއްކުރަންހޭ އަޑު ޓްރޭނިން ކުރަނީ؟ ކޮބާހޭ ބޭނުމަކީ؟ އަނެއް ހަމަ ބޭނުން، އަނެއް އަޑު، އަނެއް ވޮއިސް ޓްރޭނިން ނުކޮށް ވެސް ހަމަ އެބަ ކިޔެވޭ ނޫންހޭ، މައްސަލައެއް ނެތް. މީ ހަމަ އޮޕްޝަން އިނގޭ. ހަމައެކަނި އެޑްވާންޓޭޖް އިނގޭ. އަނެއް ތި ކުދިން ވެސް އަޑު އިތުރަށް މިހާރު ތިހުރި ވަރަށް ވުރެ އިތުރަށް ރީތި ކޮށްލައިފިއްޔާމު، އެއީ ތި ކުދިންނަށް ލިބޭނެ ޕްލަސް ޕޮއިންޓެއް. އެކަމަކު މަޖުބޫރު ކަމެއް ނޫން. އެއީ ތި ކުދިންގެ އަމިއްލަ ކުރިއެރުމަށް ހަމަ ބޭނުންވެއްޖެ ކަމަށް ވާނަމަ، ހަމަ ކުރިއަށް ގެންދަންވީ. ދެން އަނެއް މި އަޅުގަނޑު ހަމަ މިހާރު ކިޔާދޭން މި އުޅެނީ އަޑު ބޮޑަށް ބޭނުންކޮށްގެން އަނެއް ކިޔަވާލާ ކިޔެވުމާ، އަޑުގެ ބައިތައް އެހާ ބޮޑަށް ބޭނުން ނުކޮށް ކިޔަވާލާ ކިޔެވުމާ ހުރި ތަފާތު. ތިކުދިން ވިސްނާލަންވީ ކަމަކީ، އަޅުގަނޑުމެން އިންސާނުން ހުރިހާ އެންމެންނަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިހާ ފުރިހަމަ ހަށިގަނޑެއް ދެއްވާފަ ވާ އިރުގަ ވަރަށް ވަރަށް އަނެއް ބޮޑު ނިޢުމަތެއް މި އަސްލު އަޑަކީ ވެސް. މި ހަމަ ގުނަވަނެއް. އަސްލު އަޑަކީ ވެސް ގުނަވަނެއް. އިނގޭ ހަމަ މި އަތް މިކެ ބޮޑީ ބިލްޑަރުން ކަސްރަތު ކޮށްގެން ހަށިގަނޑުގަ އެކަލަ މި ސިކްސް ޕެކް މިހެން ޖަހާލާ މި އެކަލަ މިގޮތަށް ހަށިގަނޑު މި ރީތި ކޮށްލާހެން ހަގީގަތަކީ އަޑަކީ ވެސް އެ މަސައްކަތްތަކެއް ކޮށްފިއްޔާމު ވަރަށް ވަރަށް ރީތި ކުރެވޭ ވަރަށް ވެސް ވަރުގަދަ އެއްޗެއް. ތިކުދިން ވިސްނާލާ އަބަދުވެސް އޮންނާނެ ދޫ ރައްކާތެރި ކުރުމުގެ ވާހަކަ. ދޯ؟ ޤުރުއާނުގައި ވެސް އޮންނާނެ ދޮގު ހެދުމާ، މިކަންކަން މި ގޯސް ކަމެއްކަމާ، އަނެއް ރަނގަޅު ވާހަކަ ދައްކާށޭ، މީހުންނަށް ހެޔޮބަސް ބުނާށޭ، ޤުރުއާން ވެސް ކިޔަވާށޭ، މިހެން މި އަނެއް އަބަދުވެސް އިރުޝާދުތައް ވެސް ދޭ. ދެން އަސްލު މި އަޅުގަނޑު އަނެއް އެކެ ކޮންސާން ވާތަން. މި ހުރިހާ ކަންކަމެއް އަސްލު މި އޮންނަ އިރުގަ އަޑު ބޭނުންކޮށްގެނޭ މި އަނެއް ގާތްގަނޑަކަށް 90% މި ހުރިހާ ކަންކަން މި ހާސިލު ކުރަނީ. އެހެންވީމާ، އަޑަށް މަސައްކަތްތަކެއް ކޮށްލުން އެއީ ހަމަ ރަނގަޅު ކަމެކޭ. ދެން އަނެއް މިހާރު ވާހަކައެއް ދައްކާއިރު އިނގޭ. މިހާރު މިސާލަކަށް އަނެއް ހަމައެކަނި ޤުރުއާން ކިޔެވުމެއް ނޫން. ތިކުދިން މިތާ ހަމަ މި ކްލާހުގެ ގިނަވާނެ ޓީޗަރުން ވެސް، ހަމަ ޕޭރެންޓުން ވެސް ހަމަ އެބަ ތިބޭ، މައިންބަފައިން ވެސް މީހަކާ ވާހަކަ ދައްކާއިރު ވެސް ތިކުދިން އަޑުގެ މި ބައިތައް ތިކުދިންގެ ކަރު ތެރޭގަ ތި އިންނަ އަނެއް ވޯކަލް ކޯޑު ރަނގަޅަށް ދަސްކޮށް، އެ ވޯކަލް ކޯޑު ތެރެއިން ނެރެވޭ އަޑުތަކާ މި އިހުސާސްތަކާ މި ހުރިހާ އެއްޗެއް ރަނގަޅަށް ދަސްކޮށް، އޭތި ތިކުދިންގެ ކޮންޓްރޯލްގެ ތެރެއިން އެ އަޑު ބޭނުން ކުރަން ފަށައިފިއްޔާމު، ތިކުދިންނާ މެދު އެހެން މީހުން ދެކޭ ގޮތް ތަފާތުވާނެ. އިތުރު ގަދަރެއް އުފުލި، އަނެއްކާ ހަމަ ތަފާތު ރެސްޕެކްޓެއް ވެސް އައިސް، އަނެއްކާ އެހެން މީހުންނަށް ހަމަ އަސްލު ތިކުދިން ދޭން ބޭނުންވާ މެސެޖް ދެވޭނެ. މިސާލަކަށް، ވަރަށް ހިތާމަވެރި ވާހަކައެއް ތިކުދިން ކިޔައިދޭން ބޭނުންވާއިރު، ތިކުދިންގެ އަޑު މިހެން މަޑުކޮށްލާފަ، އެ އަޑު ތެރޭގަ އެކެ ވޭނީ އަސަރުތަކާ، އެކަލަ އެ އިހުސާސްތަކާ މި ހުރިހާ އެއްޗެއް ގެންނައިރު ތިކުދިންގެ އަޑު މަޑުކޮށްލަން ވީ ތަންތާ މިހެން މަޑުކޮށްލާ، ބާރުކޮށްލަން ވީ ތަންތާ ބާރުކޮށްލާ، މިގޮތަށް އަޑު މި ވޯކަލް މިހެން ބޭނުން ކުރަމުން ފަށައިފިއްޔާ، ހަމަ މި ބުނާ އެ އެޑްވާންޓޭޖެއް ހަމަ ލިބޭނެ އިރާދަކުރެއްވިއްޔާ. އިނގޭ؟ އެމާ، މިހާރު ހިނގާބަލަ މި އަޑުގެ ބައިތައް ބޭނުން ކޮށްގެން އަޅުގަނޑު މި ސޫރަ ކިޔާލާނަން އިނގޭ. އަލްޙަމްދު ސޫރަ. ޔަޢުނީ ދެން ކިޔާލާނަން އަޑުގެ ބައިތައް އެހާ ބޮޑަށް ބޭނުން ނުކޮށް. ތިކުދިން ދެނެގަންނަންވީ އަޅުގަނޑު ވޮއިސް ޓްރޭނިން، އަނެއް ވޮއިސް ޓްރޭނިންގެ ބައިތައް އެޑު ކޮށްގެން ޤުރުއާން ކިޔެވުމާ، އެޑު ނުކޮށް ޤުރުއާން ކިޔެވުމާ ހުރި ތަފާތު އިނގޭ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. އޯކޭ. މި އަޑުގެ ބައިތައް ދެން ކޮންމެސް ވަރަކަށް ބޭނުން ކޮށްގެން އަޅުގަނޑު މި ކިޔަވާލީ. ދެން މިހާރު ހަމަ ދެންމެގަ މި ކިޔެވި ހަމަ ރާގު ކިޔެވި ގޮތަށް އަޅުގަނޑު އެހާ ބޮޑަށް ވޯކަލް ބައިތައް ބޭނުން ނުކޮށް ކިޔާލާނަން އިނގޭ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. ތަފާތު އެބަހުރިތަ ކިޔެވުމުގަ؟ ލައްބަ. އެބަހުރި ތަފާތު. ކޮން ގޮތެއް ކަމުދިޔައީ އެންމެ ފުރަތަމަ ގޮތް ދޯ؟ ލައްބަ. އޯކޭ. މިހާރު އެއީ އަޑުގެ ބައިތައް ބޭނުން ކޮށްފަ، ބޭނުން ކުރުމާ ނުކުރުމާ ހުރި ތަފާތު އިނގޭ. ކުރިން އަނެއް ސަރ އަނެއް ބުނެދިން ގޮތަށް މަޖުބޫރު ކަމެއް ނޫނޭ މި ވޮއިސް ޓްރޭނިން ގެނައުމަކީ. އެކަމަކު ތިކުދިންނަށް ލިބޭނެ ޕްލަސް ޕޮއިންޓެކޭ އިނގޭ. މިހާރު މި ވޮއިސް ޓްރޭނިންއެއް ހެދީމާ އަނެއް ލިބޭނެ ފައިދާތައް ސަރ ހަމަ ކިޔާދޭނަން. ފުރަތަމަ އަޑު ބޭނުން ކުރެވޭނެ ވަރަށް ބޮޑަށް. އަނެއްކާ އަނެއް ތިކުދިން ދައްކާ ވާހަކަތަކާ ތިކުދިންގެ ކިޔެވުންތަކުގަ ތިކުދިންގެ ހިތަށްވެސް އަސަރު ކުރާނެ، އެހެން މީހުންގެ ހިތްތަކަށްވެސް އަސަރު ކުރާނެ. ވަރަށް އެމޯޝަނަލްކޮށްވެސް ކިޔަވާލެވިދާނެ. ހަމަ މިސާލަކަށް ސަރ ހަމަ އެގްޒާމްޕަލް އިނގޭ ހަމަ އަލްޙަމްދު ކިޔާލާއިރު، ތިކުދިން އަޅެ ޓްރައި ކޮށްބަ، ތިކުދިންނަށް އިތުރު ފީލިންއެއް އާދޭތޯ، ތިކުދިންނަށް އިތުރު އެމޯޝަންއެއް އާދޭތޯ އިނގޭ. ސަރ ހަމަ ޓްރައި ކުރާނެ ވޮއިސް ޓްރޭނިންގެ ބައިތައް ބޭނުން ކޮށްގެން އަނެއްކާ އެހެން ތަފާތު ރާގެއްވެސް ލާން ގެނެވޭތޯ އިނގޭ. الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. އިތުރު ކިހިނެއް ވަނީ ތިކުދިން އެއްވެސް ކަހަލަ އިތުރު އެމޯޝަނެއް އައިތަ؟ ދެރަވާ ކަހަލަ ހުރިތަ؟ No. އެ ރާގުގެ އިންނަ ސްޓައިލަކީ އެއީ އެ ކިޔެވުމުގެ. އެހެމަ އަނެއް ތިކުދިންނަށް އަސްލު ތިކުދިން ވޮއިސް ޓްރޭނިން ކުރެވިއްޖިއްޔާ، ތިކުދިންނަށް އެކި އެކި މި މަޤާމާތްތައް ނެގުމުގަ ވެސް ހަމަ ވަރަށް ބޮޑު ފަސޭހައެއް އަންނާނެ އިނގޭ އިންޝާﷲ. އަސްލު އިނގޭތަ އަޑު މި ކިހިނެއްކަން މި އަޑަށް ވެފަ މި ވަނީ؟ މިހާރު މި ވަރަށް ބޮޑަށް އަޑުގެ ވާހަކަ ކިޔާދޭނެ އިނގޭ. ސަރ ހަމަ ވަރަށް ބޮޑަށް ހަމަ މި ޓްރޭނިން ތެރޭގަ މި ސަރ ކިޔާދޭނަން އަސްލު އަޑަކީ އަސްލު ކޯޗެއް ކަމާ އަޑު ބޭނުން ކުރަންވީ ގޮތަށް އަޑު ބޭނުން ނުކުރެވެނީ ކިހިނެއްކަމާ މި ހުރިހާ ކަންކަމެއް ހަމަ ފުދޭވަރަށް ހަމަ ވަރަށް ބޮޑަށް ސަރ މި ކްލާހު ކިޔާދޭނެ އިނގޭ. މިހާރު ތިކުދިން ވިސްނާލާ، ތިކުދިންގެ މި އަނެ ވޮއިސް ބޮކްސް މި އަޑު ފޮށި އިނގޭ، މި ވޯކަލް ކޯޑު މި އިނގޭ މިއަށް ކިޔާނެ. މި ތިކުދިންގެ ކަރު ތެރޭގަ އިނދެ އޭތި އެހާ ބޮޑަށް ތިކުދިންނަށް ބޭނުން ކުރެވޭނެ އިރުގަވެސް ތިކުދިން އެ ވޮއިސް ބޮކްސް މި ބޭނުން ކޮށްލަނީ ހަމައެކަނި އެންމެ ލެވަލްއެއްގަ. އެ ތިކުދިން ވާހަކަ ދައްކާއިރުގަ މި ބޭނުން ކުރާ އަޑަށް އެކަނި. އެކަމަ ތިކުދިންނަށް އެނގޭތަ؟ ތިކުދިން މި އަޑު ރަނގަޅަށް އެ އަޑުގެ ބައިތަކަށް ގޮސްގެން މި އަޑު ބޭނުން ކުރެވޭ، އަނެ ހަމަ ވަރަށް ގިނަ، ވަރަށް ބޮޑަށް އަޑު ބޭނުން ކުރަން ފަށައިފިއްޔާ، އެއީ ހަމަ ތިކުދިން މެކެ މި ވަރަށް ބޮޑު މި ތިކުދިންނަށް ލިބިފައި އަގުބޮޑު ހަމަ ޖަވާހިރެއް ދޫކޮށްލެވިފަ އިންނަ ކަހަލަ ކަމެއް. އެހެމަ އޭގެ ބޭނުން ހިފަން ފެށޭނެ ހިސާބު. ތިކުދިންނަށް އެނގޭތަ؟ އަޑުގަ ހުންނާނެ ލެވަލްތަކެއް. މިހާރު މިސާލަކަށް، މިހާރު މިހެން ހުންނާނެ ލެވަލްތަކެއް. އިނގޭ ދެން މިކަންކަން ގެންނަ ކަސްރަތުތަކެއް ކުރާނެ އިނގޭ ކްލާހުގަ. މިހާރު، الحمد لله رب العالمين، الرحمن الرحيم. މިހާރު މި ލެވަލްތަކަށް ބަދަލު ގެންނަ، ބަދަލުވުން. މިހާރު ތިކުދިންނަށް އަނެއް މިޝަރީމެން އަނެއް ކިޔަވާއިރު ތިކުދިންނަށް ފާހަގަ ކުރެވޭނެ ވަރަށް އެކެ ތަފާތު އަޑުއަހާލާ ހިތްވާ ކަހަލަ ގޮތެއް ހުރޭ. މިޝަރީމެންގެ ކިޔެވުމުގަވެސް ހަމަ މި ވޮއިސް ޓްރޭނިންގެ ބައިތައް ހަމަ ގެނެވޭ، އެ ގެންނާތީވެސް އޭތި އަންނަ މިސާލަކަށް ބަލަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. މިހާރު ޢާލަމީން. الرحمن الرحيم. ޙީމް. مالك يوم الدين. ދެން ބަލައްޗޭ. إياك نعبد وإياك نستعين. މިހާރު މި ގެންނަނެ. ޢީން. މި އެއްޗިތައް ވަރަށް ފަސޭހައިން ދަސްކޮށްލަ، އަނެއް މިބުނީ ނެގޭނެ. ތިކުދިން މި ޓްރޭނިންގެ ބައިތައް މި އަނެއް އަޑުގެ ސަ ދޭނަ ކަސްރަތަކެއް. އެ ކަސްރަތައް އެކެ ސަ ބުނާނަ ކޮންމެ ދުވަހަކުވެސް މީނަ ވަރަކަށް ކޮށްލާށި މިސާ. އާ. މި އެއްޗިތައް މިހެން ހަދަން ފެށީމަ އެ ފަސޭހަކަން އަންނާނެ. މިހާރު ތިކުދިންނަށް ބޭނުންވާ ރާގެއް ކޮޕީ ކޮށްލާނެ ގޮތްވެސް އަނެއް ކިޔާދޭނައެކޭ މިހާރު. ތިކުދިން އަޑުއަހާ ހިތްވާ ކަހަލަ ކިޔެވުމެއް ތިކުދިންނަށް ޔޫޓިއުބުން ވެސް ފެނިއްޖެ ކަމަށް ވާނަމަ، އެ އަޑުއަހާގެން ވެސް ދަސްކޮށްލެވޭނެ އުކުޅުތަކެއް ހުންނާނެ. ސަ ބޭނުންކުރާ އުކުޅުތައް ހުންނާނެ. އެ އެއްޗިތައް ހަމަ ވެސް ހަމަ އަނެއް ހެލްޕް ވެދޭނެ އިނގޭ އިންޝާﷲ. އެމަ އަސްލަކީ ކޮންމެ ކުއްޖަކަށް ވެސް ލިބިފަވާ އަޑު އޭތި ބޭނުމެއް ނުކުރެވެޔޭ. ކުޑަ ކުޑަކޮށޭ މި ބޭނުން ކުރަނީ. އެމަ މި ކްލާހަކީ އެ އަޑު ތަންކޮޅެއް ބޮޑަށް ބޭނުން ކުރަން އަނެއް ކަސްރަތަކެއް ކުރާ ކްލާހެއް އިނގޭ. މީ އަނެއްހެން މައިގަނޑު މި ކްލާހުގަ ކިޔަވަދޭނެ ބައިތައް އިނގޭ. އެއީ ފުރަތަމަ ސަ ގެންދާނަ އަޑަކީ އަސްލު ކޯޗެއް ކަމާ އަޑު އެ ކިހާ މުހިއްމު އެއްޗެއްކަން. ދެން އަޑުގެ ތެރޭގަ ހިމެނޭ ލެވެލްތަކާ ރޭންޖްތައް. ވޯކަލް ރޭންޖްތަކާ ވޮއިސް، މި ވޯކަލްގެ ލެވެލްތަކާ މި އެއްޗިތައް ދެން ސަ ހަމަ އެކްސްޕްލެއިން ކޮށްލަދޭނަން. ދެން ވޮއިސް ޓްރޭނިންތަކެއް ތިކުދިންނަށް ސަ ދަސްކޮށްދޭނަން މައިގަނޑު ހަތަރު ޓްރޭނިންއެއް. އަނެއް އެކެ މިހާރު އެ ޓްރޭނިންތަކަކީ މިހާރު އާ، މި އަޑު ބަދަލުކޮށް ދެމެ. ދެން މިހެން ހަމަ މިހެން ވެސް ހުންނަ އަދި އިންނާނެ. ދެން އަނެއް ބޮކިއެރުވުން އެސް ކިޔަނީ އިނގޭ. އެއީ ހަމަ އެއްކަލަ ހޮޅިއަކުން ފެންތައްޓަކަށް އަނެއް މިހެން ފުމޭނީ. އެކަ ފުމޭނީކީ އަޑާއެކު އޭރު ބޮކި އަރާނެ. އެ ބޮކި އަރާ އޭރުގަ ވައިބްރޭޝަނެއް އަންނާނެ ވޯކަލް ކޯޑަށް. ވޯކަލް ކޯޑަށް ކަސްރަތު ލިބޭނެ. ދެން އަޑު އަނެއްހެން އަނެއްކާވެސް އިތުރަށް ރީތިވާން ފަށާނެ. މިބުނީ އީޒީ ވާނެ އަނެއް އަޑު ބޭނުން ކުރަން. ދެން ޕިޗް. ޕިޗަކީ އަޑުގެ ހުންނަ ތޫލިކަމާ ބަރުކަމާ. މިހާރު މިސާލަކަށް ދޫނި މިހާރު މި މިސާލަކަށް ބަލަމާ މި ފިންޗަރު ކަހަލަ ދޯ؟ ދޫނި. މީގެ ދޫންޏެއް ގޮވާލާއިރުގަ ވަރަށް ހައި ޕިޗެއްގަ ގޮވާލާނެ. މިސާލަކަށް ކާޅު. ކާޅު މީގެ ހުންނާނެ ޕިޗެއް. ކާޅު ގޮވާ ކާ، ކާ. އެ ވަރަށް ލޯ ޕިޗެއް. އެހެންވީމަ އެ ޕިޗް އެ ކޯޗެއް ކަމާ ޕިޗް ބޭނުން ކުރާނެ ގޮތް ތިކުދިންގެ ޕިޗް ނަގާނެ ގޮތް ވެސް ހަމަ މީގެން ކިޔާދޭނެ އިންޝާﷲ. ދެން ކިހިނެއްކަން އަސްލު މަޚްރަޖް، މަޚްރަޖަކީ އަސްލު ކޯޗެއްކަން. އަޑު އުފެދޭ ގޮތް، އަކުރު އުފެދޭ ގޮތް، އަސްލު މަޚްރަޖް އެއަކީ ކޯޗެއްކަން ހަމަ ސަ ކިޔާދޭނަން. ދެން މިގަޑި ސަ ކުޑަކޮށް އެކްސްޕްލެއިން ކޮށްލަދޭނަން. މަޚްރަޖް ކިޔާނެ އަކުރު އުފައްދާ ތަނަށް. މިހާރު ވޯކަލް ކޯޑުން އަޑު ނެރެގެން އައިސް އެ އަޑު މި ދުލާ ދޫ އަނެއް ކޮންމެސް ތާކު ޖެހުނީމަ އުފައްދަނީ އަޑެއް، އަކުރެއް. އަ، އަ، ދަ، ބަލަ. ސަ، އެ އުފައްދަނީ އެ ދަ، އެ ކިހިނެއްކަން އެ އަޑު އަސްލު އުފައްދަނީ. އަސްލު އަޑު އައިސްގެންތާ މި ވަނީ. ދެން އަޑު އުފެދޭ ގޮތް ވެސް ކިޔާދޭނަން. އަޑު އުފެދޭނީ ވައިން، ނޭވާ ހުރެގެން. މިހާރު ކޮންމެސް އަނެއް ޕްރެޝަރެއް ލާފަ މިހާރު މި ތިކުދިން އިނގޭނު ފުއްޕާހަމެއްގަ މިހެން އެކެ ތުންކޮޅުގަ މިހެން ހިފަހައްޓާލަން ހުންނައިރުގަ އެ ފުއްޕާހަމުގަ ހުންނާނެ ވައި، އެ ވައި ހަމަ ދޫކުރާ ވަރަކަށް އިވޭނު މިހެން ފިއްތާ ހުރެފިއްޔާ އަޑު. އެކަހަލަ އެއްޗެއް މި ވޯކަލް ކޯޑަކީ. ފުއްޕާމޭ މި ދެން އެގްޒާމްޕަލަކަށް ނެދަނީ ފުއްޕާހަމެއްކަމަށް. މި ދެން އޭތި އެކި އެކި ކަހަލަ ގޮތްގޮތަށް އެކްސްޕްލެއިން ކޮށްލަދޭނަން އިނގޭ އިންޝާﷲ. ދެން ނޭވާ. ނޭވާޔާ ނުލައި ނުކިޔޭނެ އިނގޭ، އަޑެއް ނުނުކުންނާނެ. ދެން އެކަމަކު މި ނޭވާ ދިގުކުރަން ކުރެވިދާނެ ކަންތައްތައް ވެސް އެބަހުރި. ނޭވާޔަށް ކަސްރަތުތަކެއް ވެސް މީގެ ތެރޭގަ ސަ ހިމަނާފަ އިންނާނެ. ދެން ނޯޝަން އެރުން އިނގޭ. މިއަކީ އެންމެ ގިނައިން ގުރުއާން ކިޔަވާ ކުދިންނަށް ދިމާވާ މައްސަލަ. ސައެއް ވެސް މި މައްސަލަ އިނދޭ އިނގޭ. ދެން ސަރގެ ނޯމަލް ވާހަކަ ދެއްކުމުގަސް މި ނޯޝަން އޭރު އިނދޭ. އެކަމަކު އެ ނޯޝަން އޭރުން ކޮންޓްރޯލް ކުރާ ގޮތްތަކެއް ހުރޭ. އެ އެއްޗިތައް ސަރވެސް އެޕްލައި ކުރަން އިނގޭ. ތިކުދިންނަށް ފާހަގަ ކުރެވިދާނެ، ފާހަގަ ކުރެވޭނެ ބައެއް ފަހަރު ސަރވެސް ކިޔާ އިރުގަ، ވާހަކަ ދައްކާ އިރުގަސް ކުޑަކޮށް ނޯޝަންގެ އައިސް ހުންނާނެ. އެކަމަކު ސަރ ބޭނުން ވެއްޖެއްޔާމު ނޯޝަން ކަނޑާލެވޭނެ. މިސާލަކަށް މިހެން ވާހަކަ ދައްކާ އިރުގަ ހުންނާނެ ނޯޝަން. މިހެން ވާހަކަ ދައްކާ އިރުގައި ނޯޝަނެއް ނުހުންނާނެ އިނގޭ. ދެން އަނެއް، ދެން ކޮންމެ ކުއްޖެއްގެ ވެސް އިންނާނެ ވަރަށް ރީތި ރީތި އަޑެއް އިނގޭ. އެ އަޑަކީ ކޮންމެ ތިކުދިން ބަދަލު ކުރަން އުޅޭނެ ކަމެއް ނޫން. ތިކުދިންގެ އަޑެއް، ތިކުދިންގެ އަޑު ތަރައްގީ ކުރާނެ އިނގޭ. ބައެއް ކުދިންގެ ޕިޗް ތަންކޮޅެއް ލޯވާނެ، އަނެއް ބައެއް ކުދިންގެ ޕިޗް ތަންކޮޅެއް ހައިވާނެ. ދެން ބޭނުންވެދާނެ ޕިޗް ބަދަލު ކުރަން. ބަދަލު ކުރާނެ ކަމެއް ނޫން. ތިކުދިންގެ އަޑު، ތިކުދިންގެ އިން ގޮތަށް ތިކުދިން ބޭނުން ކުރާނެ. އެއަށްވުރެ އަނެއް ތަރައްގީ ކޮށްލީމަ ނިމުނީ އިނގޭ. ދެން އަނެއް އަދި ސަރ ހަމަ މީގެ ތެރޭގަ، ކްލާސް ތެރޭގަ ހިމަނާފަ އިންނާނެ އަނެއް ކިހިނެއްކަން ތިކުދިން ފޯން، މޮބައިލް ފޯނަށް، ކޮމްޕިއުޓަރުން އަނެއް އެކަލަ އަޑު ރެކޯޑު ކޮށްފަ އޭތި އެޑިޓްކޮށް މި ހަދާނެ ގޮތް އެއްވެސް ކޮންމެސް ވަރަކަށް ސަރ އަލި އަޅުވާލާނެ އިނގޭ. ހިނގާބަ ދެން ކަސްރަތެއް ކޮށްލަން މި ގަޑީގަ. ދެން ސަރ ވަރަށް ގިނަ ވާހަކަ ދެއްކިއްޖެނު. ތިކުދިން ތިހިރީ ހަމައެކަނި އަޑު އަހަންތަ؟ ތިކުދިން ހިނގާބަ ކަސްރަތެއް ކޮށްލަން އިނގޭ. ހުރިހާ ކުދިން ވެސް ހަދަންވީ ގޮތަކީ، ކިޔާބަ އަޢޫޛު. ތިކުދިން ހަމަ ނޯމަލް އަޢޫޛު ކިޔާބަ. أعوذ بالله من الشيطان الرجيم. ކިޔާބަ އަޢޫޛު. މައިކް އޮން ކޮށްލާފަ. أعوذ بالله من الشيطان الرجيم. من الشيطان الرجيم. އޯކޭ، ދެން ހިނގާބަ ކަސްރަތެއް ކުރަން އިނގޭ. ހަމަ ވޮއިސް ޓްރޭނިން މީގެ ގެންދާނެ ކަސްރަތެއް މިއަކީ އިނގޭ. މި ކަސްރަތަކީ ތިކުދިން ސަރ ބުނާ އަދަދަށް އިނގޭ. ތިން ފަހަރު އިނގޭ. ތިން ފަހަރު ކިޔަންވީ މިގޮތަށް އިނގޭ. ބަލަޗޭ. ރަނގަޅަށް އަޑު އަހާތި. އާ، އެހެން، އެ ފުރަތަމަ އާ ކިޔާފަ ދެން އެ އާ އަޑު މަޑުކުރަން. އާ، އެގޮތަށް ހަދާނެ އިނގޭ. އެހެން އަޑު އަހާ އިނގޭ. އާ، ދެން ގޮސް އެންމެ ދަށް އަޑާ ހަމަޔަށް އައިމަ ހަމަ އަޑު ކަނޑާނުލާ އެހެން ހިފަހައްޓާނެ. އެގޮތަށް ތިން ފަހަރު އާ ކިޔާބަ އިނގޭ. އާ ފަށާ. ސަރ ވެސް ކިޔާނަން. 1, 2, 3، ފަށާ. އާ. އަނެއްކާވެސް. އާ. އަނެއްކާވެސް. އާ. އޯކޭ. އެވަރު އޯކޭ އިނގޭ. ދެން ތިކުދިން އަނެއްކާވެސް، ދެން ކިޔާބަ އަޢޫޛު. أعوذ بالله من الشيطان الرجيم. ތިކުދިން އަޑު ބޭނުން ކުރަން ކުޑަ ކުޑަކޮށް ވިޔަސް ފަސޭހަ ވޭތަ؟ ހަމައެކަނި ކުޑަކުޑަ ކަސްރަތެއް ކޮށްލާފަ. ދެން އެހާ ބޮޑު ފަސޭހަ ނޫން. ކުޑަކޮށް ވެސް ހީވޭތަ ލުޔެއްވިހެން؟ ހީވިތަ؟ އެހާ ބޮޑަކަށް ނުވޭ. އޯކޭ، ދެން މައްސަލައެއް ނޫން. އަނެއް މިގޮތަށް އަނެއްހެން ހަދާފަ އިނގޭ. މި ކަސްރަތުތައް ކޮށްފަ ދެން ތިކުދިން ޤުރުއާން ކިޔަވަމުން ދާއިރުގަ ވަރަށް ވަރަށް ބޮޑެތި ތަފާތުތައް ތިކުދިންގެ އަޑުން ތިކުދިންނަށް ފާހަގަ ކުރެވޭނެ އިނގޭ، އިންޝާﷲ. އެހެންމަ އެއަކީ ހަމަ މީގެ ތެރޭގަ ހިމެނޭ ބައެއް އިނގޭ. ދެން ތިކުދިން އަނެއް ރަނގަޅަށް އަޑުގެ ބައިތައް ބޭނުން ކޮށްލާ ވޮއިސް ޓްރޭނިން ހަދާފަ ތިކުދިން ނުވާނެ ޤުރުއާން ކިޔަވާ އިރުގަ ލަވަ ކިޔާ ގޮތްގޮތަށް ކިޔަވާކަށް އިނގޭ. އެ ވަރަށް ގޯސް ކަމެއް އިނގޭ. ރާގުތައް އޯކޭ އިނގޭ. ރާގުތަކަކީ އަނެއް އަސްލު ހަގީގަތުގަ ހުރިހާ ކުދިން ވަރަށް ބޮޑަށް އަޑުއަހާތި އިނގޭ. ވަރަށް ރަނގަޅަށް ކަނުލާ އަޑުއަހާތި. ޤުރުއާން ކިޔަވާއިރުގަ އަސްލު ނޯންނާނެ ވަކި ރާގެއް. ޤުރުއާން ކިޔަވާއިރުގަ އޮންނާނީ ތަޖްވީދް، މަޚްރަޖް، މީ ކިޔަވަން. ދެން ކިޔަވާ އިރުގަ ރާގަކީ އެކުއްޖެއްގެ އަމިއްލަ އެއްޗެއް. ކޮންމެހެން ނުޖެހޭ ވަކި މީހަކު ވަކި ޤާރީއަކު ކިޔަވާ ގޮތަށް ކޮޕީ ކުރާކަށްވެސް. ކޮންމެ ކުއްޖެއްގެ ވެސް އޮންނާނެ ވަރަށް ވަރަށް ރީތި ރާގެއް. އެ ރާގު ތިކުދިން ނެރެވޭނެ. ހަމަ ޤުރުއާން، އަނެއް މިހާރު ޤުރުއާން ކިޔަވާ ގޮތެއް މި އޮންނާނެ. އިނގޭ؟ މިހާރު ތިކުދިން އެނގޭތަ ލަވަތަކާ މިހުރިހާ އެއްޗެއް؟ މީޗިސްއަކީ އެކަލަ، އަނެއް މިހާރު ފެނޭ، ވަރަށް ވަރަށް ގިނައިން ފެނޭ، ހަމަ ޓީވީން ވެސް ފެނޭ، ހަމަ ވަރަށް ދެރަވެސް ވޭ. ޤުރުއާން ކިޔަވާ އިރުގަ ތަޖްވީދުގެ ހަމައެއް ލަމައެއް ބަލާލުމެއް ނެތި ވަރަށް ރީތިކޮށް ވަރަށް އަޑު ރީތި ވީމަ، އެކަލަ ހަމަ ދަމާލާއިރުވެސް މާ ބޮޑަށް މައްދުތައް ދަމާ، އެއްވެސް ކަހަލަ މައްދު ނެތް ތަންތައް މައްދު އަސްލީތަކަށް ވެސް ތިން ހަތަރު ހަރަކާތަށް ދަމާ، މިހެން ގޮސް އެކަލަ މި ވަރަށް ވަރަށް މި އެކެ ތަޖްވީދުގެ އެއްވެސް ކަމެއް ނެތި ޤުރުއާން ކިޔަވާތަން ފެނޭ. އަސްލު ހަގީގަތުގައި ޤުރުއާން ކިޔެވުމެއް ނޫން އިނގޭ. އެ ޤުރުއާނަށް މަލާމާތް ކުރުން އިނގޭ. އެހެންވީމަ އެ ވަރަށް ވަރަށް ބޮޑަށް ތިކުދިން ހުޝިޔާރު ވާން ޖެހޭނެ ކަމެއް. ވަރަށް ބޮޑަށް ވިސްނާތި. ޤުރުއާން ކިޔަވަން ވާނެ ޤުރުއާން ކިޔަވާ ގޮތަށް އިނގޭ. ތިކުދިން އަޑުވެސް ރީތި ކުރިޔަސް ވެސް، ތިކުދިން އަނެއް ކިޔަވާ ތަން ކިތަންމެ ރީތިކޮށްގެން ހުއްޓަސް ވެސް، ތިކުދިން ކިޔަވާއިރުގަ މޭޒުމަތި ކިތަންމެ ރީތިކޮށްގެން ހުއްޓަސް ވެސް، އަޑު ރީތި ކުރިޔަސް، ތިކުދިން ކިޔަވަން ޖެހޭނެ ޤުރުއާން ކިޔަވާ ގޮތަށް. ޤުރުއާން ކިޔަވާއިރުގަ އަދަބުތަކެއް ހުރޭ، އެ އަދަބުތަކާ އެއްގޮތަށް އިނގޭ. އާންމުކޮށް ވާގޮތަކީ، އަސްލު މިތަން މި ހައިލައިޓް ކުރާ ސަބަބަކީ، ވޮއިސް ޓްރޭނިން ވީމާ، އަޑު ރީތި ކޮށްލެވުނީމާ، ދެން އެ އަޑު ގެންދެވެނީ ކިހާ ހިސާބަކަށްތޯ ބަލަން ވެގެން ގޮއްސަ، އަނެއް އެކަލަ ގޮސް ލަވަ ކިޔުމާ ހަމަޔަށް ވެސް އެބަ ދޭ. އެދާތަން ފެނޭ. އެ ހަމަ ސޯ ވަރަށް ވަރަށް ހިތާމަ ކުރާ ކަމެއް. އެހެންވީމަ ސޯ މިތަންކޮޅު މި ފާހަގަ ކުރަނީ. ތިކުދިންގެ އަޑު ރީތި ކޮށްފަ ޤުރުއާން ރީތިކޮށް ކިޔަވާށޭ. އިނގޭ؟ އޯކޭ؟ ދެން މުޅި ކްލާސް ނިންމާލާފަ، ނިންމާލަމުން ސޯ ތިކުދިންނަށް ދޭ ހަދިޔާއެއް މިއަކީ އިނގޭ. އެއަކީ ތިކުދިންގެ އަޑުން ކިޔަވާފަ އިންނަ ޤުރުއާން ޟުޙާ ސޫރަތުން ނާސް ސޫރަތަށް ތިކުދިން އަނެއް ކްލާސް ނިންމާލާއިރުގަ ޖެހޭނެ ކިޔަވަން އިނގޭ. ރެކޯޑިން އެއް ދޭން ސާޔަށް. ދެން ސާ ދޭނަން ތިކުދިންނަށް އޭތި ވީޑިއޯއަކަށް ހަދާލާފަ، ސާ ކުޑަކޮށް އެޑިޓް ކޮށްލާފަ އިނގޭ. ހަމަ އެކޯ ކޮށްލާ ވަރަށް ހަމަ އަނެއް ރީތި ކޮށްލާފަ ތިކުދިންނަށް ދޭނަން ހަމަ މި އިރާދަކުރެއްވިއްޔާ ކްލާސް ނިމުނީމަ ހުރިހާ ކުދިންނަށް ވެސް މީގެ ވީޑިއޯ އިނގޭ. އަނެއް ޔޫޓިއުބަށް ލާފަ ސާ ދޭނީ. އެކަމަކު އޭތި ނުފެންނާނެ ހުރިހާ އެންމެންނަކަށެއް. ތިކުދިންނަށް ސާ ދޭނަން ލިންކެއް. އެ ލިންކުން އެކަނި ފެންނާނެ. ދެން ތިކުދިން ޕަބްލިކްކޮށް ބޭނުމިއްޔާމުން އެހެން މީހުންނަށް ތިކުދިންގެ ކިޔެވުން ފެންނަން ބޭނުން ވަންޏާމުން ސާ އެގޮތަށް މި ފެންނަ ގޮތަށް ވެސް ހަދާލަދޭނަން. ސާ ދައްކާލަފާނަން ސާ އެ ކުރީގެ ކުދިންނަށް އަނެއް ގެ އެގޮތަށް ހަދާފަ ވީޑިއޯ އިނގޭ. މަޑުކޮށްލައްޗޭ. ފެނޭތަ؟ ޔޫޓިއުބް ފެނޭތަ؟ ލައްބަ. ފެނޭ. އޯކޭ. މިހިރީ ފެންނަނީނު. މި ފަރާތުން. މިއަކީ ސާ ހަދާ، މިގޮތަށް ހަމަ ހަދާފަ ހުރި ވީޑިއޯތައް. ކިތައް ކުދިން؟ 189 މިހާރު މި އެބަ މިގޮތަށް ހަދާ ދެވިފަ އިނގޭ. އެކި ބެޗްތަކުގެ ކިޔެވު ކުދިންތައް. ދެން އަނެއް ހިނގާބަ އެއް ކިޔެވުމެއް އަޑުއަހާލަމާ. بسم الله الرحمن الرحيم. والضحى. والليل إذا سجى. ތިކުދިން ހަމަ ފޮނުވާފައި ކިޔެވުން ސޯ އިންނާނެ އަނެއް ހަދާފަ އިނގޭ. بسم الله الرحمن الرحيم. އަނެއް އެޑިޓް ކޮށްލާ. والليل إذا سجى. ما ودعك ربك وما قلى. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والضحى. والليل إذا سجى. އޯކޭ، މި ފަހު ކުއްޖާ އިނގޭ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الله الرحمن الرحيم. لم يكن الذين كفروا من أهل އޯކޭ. އެއަކީ ހަމަ މިބުނި ތިކުދިން ހަދިޔާއެއް ގޮތުން މި ކްލާހުގަ ތޯ ހިމަނާފަ އިންނަ ބައެއް އިނގޭ. އޯކޭ. އެއީ ފައިނަލް ޕްރޮޖެކްޓަކީ އިނގޭ. ދެން ތޯ ދައްކާލާނަން. މަޑުކޮށްޗޭ. މި ކްލާހަށް ބޭނުންވާ ތަކެތި އިނގޭ. މިހާރު މި ކްލާސް ކުރިއަށް ދާއިރުގަ ބޭނުންވާނެ ފޯނު ނޫނީ ލެޕްޓޮޕް، ދެން އިންޓަރނެޓް، ދެން ފެން ބޭނުންވާނެ، ވަރަށް ގިނައިން ފެން ބޭނުންވާނެ. އެ ވާގޮތަކީ ތިކުދިންގެ ވޯކަލް ކަސްރަތުތަކެއް ކުރާނެ، ކަރުތެރޭގެ ކަސްރަތުތަކެއް ކުރާއިރުގަ ހަމަ ދޭތެރެ ދޭތެރެ ޖެހޭނެ ފެން ބޯލާ ކަރު ތެއްމާލަން އިނގޭ. ދެން ފެންބޯ ހޮޅި އެ ބޭނުންވާނެ. މީ އަނެއްހެން ބޭނުންވާނެ އެއްޗެއްސަކީ އިނގޭ. ދެން އަނެއް ދައްކާލަން ތިކުދިން ޓައިމް ޓޭބަލް، އޭގެ ކުރީގަ އަދި މި ބައިތައް ކިޔާދީފަ އިނގޭ. ދެން ސަރގެ ކްލާހެއްގަ އިނގޭ ހުރިހާ ކުދިން ވެސް ކިޔަވާއިރުގަ މީ ވަރަށް ބޮޑަށް ސަރ ހަމަ އަނެއް ބަލާ ކަންކަން އިނގޭ. ހުރިހާ ކުދިން ވެސް ޖެހޭނެ މިކަމާ ވެގެން ތިކުދިން ކުރަން ވަރަށް ސީރިއަސްކޮށް. ތިކުދިން ޖެހޭނެ މިހާރު ތިކުދިން ހަމަ ހުރިހާ ކުދިން ވެސް މި ކްލާސްތަކަށް މި ބައިވެރިވާއިރުގަ ބައިވެރިވާނެ ތިކުދިންގެ އަތުން ހަރަދެއް ވެސް ކޮށްފަ. އަނެއްކާ ތިކުދިން ހަމަ ވަރަށް ބައިވަރު ވަގުތުތަކެއް ތިކުދިންނަށް އެހެން ކަންކަން ކުރެވޭނެ ވަގުތުތައް ތާ ދޯ އެއީ. އެ ވަގުތުތަކުގަ ތިކުދިން ސަރ އެކީގަ މި ވަގުތުތައް ހޭދަ ކުރާއިރުގަ ސަރ ބޭނުމެއް ނޫން އެއްވެސް ކުއްޖެއްގެ ވަގުތު ބޭކާރުވެގެން ދިޔަ ދޭކަށް. އެހެން ވީމާ އަސްލު ކްލާހުގަ ބައިވެރިވާ އިރުގަ ހުރިހާ ކުދިން ޖެހޭނެ ކްލާހަށް ވަރަށް ބޮޑަށް ވަދެގެން އިންނަން، ވަރަށް ސީރިއަސް ވާން ޖެހޭނެ އިނގޭ. އަނެއް އަސްލު ސަރ ބޭނުމެއް ނޫން ތިކުދިން ހަމައެކަނި ކްލާހަށް އަނެއް ރަޖިސްޓްރީ ކޮށްލާފަ، ފީ ދައްކާފަ، އެއްވެސް ވަރަކަށް ކްލާހަށް ނުވަދެ، ކްލާހުގެ ދޭ މަސައްކަތްތަކެއް ނޮކޮށް، މިހެން ހުންނާކަށް. އިނގޭ؟ އެހެންކަމަށް ވާނަމަ އަނެއް ސަރ ބޭނުމެއް ނޫން އެއްވެސް އެކެ ރަޖިސްޓްރޭޝަން މިބުނީ އަނެއް އެގޮތަކަށް. އިނގޭ؟ ސަރ ބޭނުން ވަނީ ސަރ ކްލާހަށް ޖޮއިން ކޮށްފިއްޔާ، ކްލާސް މި ވަރަށް ސީރިއަސް ކަން މަތީގަ ދަސްކޮށް، މި އަސްލު ސަރ ވެސް މި ހާސިލު ކޮށްދޭން މިއުޅޭ މަގްސަދު ތިކުދިން ހަމަ ހާސިލު ވެގެން ކްލާސް ނިމެން. އިނގޭ؟ އެމަ އެއީ ވަރަށް ބޮޑަށް ހުރިހާ ކުދިން ވެސް ވިސްނަން ޖެހޭނެ ކަމެއް އިނގޭ. ދެން ކުދިން ނުހުންނަ އަނެއް އޮށޯވެގެން ނުހުންނާތި. ދެން ގޭތެރޭގަ އޮންލައިންކޮށް ކިޔަވާއިރު ވަރަށް ހުރިހާ ކުދިން ވަރަށް ފަސޭހަވީމަ އޮށޯވެގެން ވެސް އޮވެދާނެ ހެވެ. މި ފާހަގަކުރަނީ އޮށޯވެގެން ނުވާނެ. އޮވެގެނެއް އިށީނދެގެން ބުރަކަށި ރަނގަޅަށް ހަމަ މި 90 ޑިގްރީއަށް ހަމަ ތެދުކޮށްގެން ބާއްވަން ޖެހޭނެ އިނގޭ. ދެން ގަޑިއަށް ކްލާހަށް ވަންނަން ވާނެ. ފިލާވަޅުތައް ބަރާބަރަށް ހަދަން ވާނެ. ދެން އަނެއް ކްލާހަށް ޖޮއިން ކޮށް ނުލެވޭ ކަމަށް ވަންޏާމުން ސަރ އެ އަންގާލަދޭން ވާނެ. އަނެއް މި ސަބަބަކާ ހުރެ ކްލާހަށް ޖޮއިން ނުކުރެވެޔޭ. އެކަމަކު ކްލާހަށް ޖޮއިން ކުރެވުނަސް ނުކުރެވުނަސް ސަރ ހުރިހާ ކުދިންނަށް ވެސް ކްލާސްގެ ރެކޯޑިން ދޭނަން އިނގޭ. މި ރެކޯޑިން ހުރިހާ ކްލާސްއެއް ސަރ ރެކޯޑް ކުރާނެ އިނގޭ. ރެކޯޑް ކޮށްފަ ހަމަ ގޫގުލް ޑްރައިވްގަ ހަމަ ހުރިހާ ފިލާވަޅުތަކެއް ފެންނަ ގޮތަށް ސަރ ބާންދާނެ ރެކޯޑް ކޮށްފަ. ތިކުދިން ފަހުން މި ކްލާސް ނިމިގެން މިސާލަކަށް މީގެ އަހަރެއް ދެ އަހަރެއް ފަހުން ތިކުދިން ކްލާހުގެ ރެކޯޑިން ބަލާލަން ބޭނުން ވިޔަސް ވެސް އޭތި އެވޭލަބަލް ވާ ގޮތަށް ސަރ އަނެއް މި ތަރުތީބު ކޮށްފަ ހުންނާނެ. ހަމަ ކްލާހުގެ ހުރިހާ ރެކޯޑިންތަކެއް ހުރިހާ ކުދިންނަށް ލިބޭނެ އިންޝާﷲ އިނގޭ. ދެން ކްލާސް ކުރިއަށް ދާނީ މި ޓެލެގްރާމް ގްރޫޕެއް އަނެއް މިހާރު ކްލާހުގެ ރަޖިސްޓްރީ ވީމަ އިނގޭ. މިހާރު ދެން މި އޮރިއެންޓޭޝަން ނިންމާލުމަށްފަހުގަ ސަރ ކްލާހުގެ ރަޖިސްޓްރީ ކޮށްލަން އަނެއް ފީ ދެއްކުމަށް ސަރ އޯޕަން ކޮށްލާނަން. ދެން އެގޮތަށް ކްލާހުގެ ރަޖިސްޓްރީ ވާ ކުދިންނަށް ސަރ އަދި ހަދާނަން ވަކި ގުރޫޕެއް އިނގޭ. އެ ގުރޫޕްގަ ކްލާސްތަކުގެ ފިލާވަޅުތައް ބައި ކުރިއަށް ގެންދާނެ އިނގޭ. ދެން އަނެއް އެކަ ސަރ މިފަހަރު މި ވިސްނަނީ ވަޓްސްއެޕް ގުރޫޕެއް ހަދަން އިނގޭ. ކުރިން ސަރ ހަދަނީ ޓެލެގްރާމް ގުރޫޕެއް. އެކަމް މިފަހަރު މި ބެޗް ގެންދާއިރުގަ ސަރ ބޮޑަށް މި ބަލަނީ ވަޓްސްއެޕް ގުރޫޕެކޭ އެއްކަ ކްލާސް ގެންދާއިރުގަ ހަދާ އިނގޭ. ދެން އެބަޔަށް ދެން ދާނަން އަނެއް ކުރިއަށްދާ ކުދިންނަށް އިނގޭ. ދެން ކްލާސް ކުރިއަށް ދާނެ ގޫގުލް މީޓްގަ. މި ކްލާސް ނިންމާލާއިރުގެ ސެޓްފިކެޓް ވެސް ލިބޭނެ ކޮމްޕްލީޓް ކުރާ ކުދިންނަށް އިނގޭ. ކްލާހަށް ރަޖިސްޓްރީވެފަ ފުރަތަމަ ކްލާހަށް ވަދެފަ ދެން ހުރި ކްލާސްއަކަށް ނުވަންނަ ކުދިންނަކަށެއް ނޫން މީގެ މާނައަކީ އިނގޭ. ކްލާސްއަކަށް އަނެއް 80% ހާޒިރުވާ ކުދިންގެ ތެރެއިން އަނެއް މި 80% ހާޒިރުވާ ކުދިން ސަރ މި ބަލަނީ ކޮމްޕްލީޓް ކުރާ ކުދިންނަށް އިނގޭ. ދެން މި ޕްލަސް މި ފައިނަލް ޕްރޮޖެކްޓް ހަދާ ކުދިން، ކޮންމެ ދުވަހަކު ކްލާހުގެ މަސައްކަތްތައް ކުރާ ކުދިން، މި ކުދިންނަށް ސަރ ދޭނަން ސެޓްފިކެޓް އޮފް ކޮމްޕްލީޝަން އިނގޭ. މި ސެޓްފިކެޓަކީ މި އެމްއެލްސީއަކީ ހަމަ ހަޔަރ އެޑިއުކޭޝަންގެ ރަޖިސްޓަރޑް އިންސްޓިޓިއުޓެއް އިނގޭ. ހަމަ މި ސަރމެން ހަމަ ދޭ ސެޓްފިކެޓް ހަމަ ވެލިޑް ސެޓްފިކެޓެއް ކަމަކު ހުރިހާ ކުދިން ވިސްނާ އެމްކިއުއޭ ސެޓްފިކެޓެއް ނޫން މިއަކީ. އިނގޭ އެމްކިއު ލެވެލް ސެޓްފިކެޓެއް ނޫން. މިއަކީ ޕްރޮގްރާމް ވޯކްޝޮޕް ކޮމްޕްލީޓް ކޮށްލީމަ ލިބޭ ސެޓްފިކެޓެއް. އިނގޭ އެހެމަ އޭތި ހުރިހާ ކުދިން ހަމަ ރަނގަޅަށް ހަނދާނުގަ ބަހައްޓަންވާނެ. އިނގޭ ގަޑި. އިނގޭ މިހާރު ކްލާސް މި ފަށާން އަނެއް ކްލާހުގަ ޖުމްލަ މީނަނީ 12 ގަޑި. އެއީ އެއްމަސް ދުވަހަށް ސަރ މި ބަލަނީ އެއީ ވީކަކު ތިން ކްލާސް. އިނގޭ އެގޮތަށް ގޮސް 12 ކްލާސް ހަމަވީމަ މި ކްލާސް ނިމުނީ. އިނގޭ ދެން އަނެއް މި ކްލާސް އެބަ ވަދެ ރޯދަމަހަށް ވެސް. އެހެމަ ރޯދަމަހަށް ވަކި ގަޑިއެއް އަނެއް ސަރ ލާފަ އިންނާނެ. އިނގޭ ފުރަތަމަ ރޯދަމަހުގެ ކުރީގަ ކްލާސް ފަށާނެ، އަނެއް ކްލާސް ފަށާނީ މި ބުރާސްފަތި ދުވަސް. އިނގޭ 5 ފެބްރުއަރީ އައި ދައްކާލާނެ. އިނގޭ އެމަ ބޮޑެތި ބޭފުޅުންގެ ކްލާސްގެ ރޯދާގެ ކުރީގަ އަނެއް ކްލާސް ގަޑިއަކީ 9 ޖަހާއިރު. އިނގޭ 9ކުން 9:50، 50 މިނެޓަށް ކްލާހުގެ ދިގުމިން. އިނގޭ ކުޑަކުދިންގެ ކްލާސް އަނެއް ރޯދާގެ ކުރީގަ ގަޑިއަކީ 6:50ން 6:40ށް. އިނގޭ ދެން އަނެއް 50 މިނެޓް ހަމަ ކްލާސްގެ ދިގުމިނަކީ. އިނގޭ ދެން އަނެއް ރަމަޟާން މަހުގެ ގަޑި. އިނގޭ މި ގަޑި ތިކުދިންނަށް އަދި ސަރ ބޭނުން އަދި މަޝްވަރާއަކަށް ދާން. އިނގޭ ތިކުދިންނަށް ހަމަ ތިކުދިން ފައިނަލް ކުރާ ގޮތަކަށް ސަރ އަދި ބަލާލާ. ސޯ ތިކުދިންގެ އަނެއް ހިޔާލު ސަރ ބޭނުން މި ރަމަޟާން ގަޑިއަށް. އިނގޭ މިހާރު މި ތަރާވީސް ނިންމާފަ ދެން ބޮޑެތި ބޭފުޅުން ކްލާސް ހަމަ އޮންނާނެ ރޭގަނޑު. އިނގޭ ތަރާވީސް ނިންމާފަ ހަމަ ދެން މި 10 ޖަހާއިރަށް ފަށާ ގޮތަށް ސަރ މި ލާފަ. ދެން ކުޑަކުދިންގެ ކްލާހަށް ރޯދަމަހުގެ އެކަމު ދެ ހަފްތާ އިނގޭ އިންނާނެ. ރޯދަމަހު ކްލާހުގެ އިންނާނެ ދެ ހަފްތާ، ރޯދަ ކުރީގަ ދެ ހަފްތާ، ޖުމްލަ ހަތަރު ހަފްތާ އިނގޭ. އަނެއް ހަމަގައިމުވެސް އަނެއް 15 ވަނަ ރޯދަޔާ ހަމަޔަށް ދާއިރުގަ ކްލާސް ނިމޭނެ. އިނގޭ އޭގެ ފަހު ދިހަޔަކަށް ދާއިރަކު ނުހުންނާނެ ކްލާސް. އޭގެ ކުރިން ކްލާސް ނިމޭނެ. އިނގޭ އަނެއް މެންދުރު ގަޑިއަށް ސަރ މީނީ ލާފަ މި ކުޑަކުދިންގެ ކްލާސް. އިނގޭ އެއީ 2:40ން 3 ގަޑި ބަޔަށް، 3 ގަޑި 35 ހިސާބުގަ އާއްމުކޮށް އަސުރު ބަންގި މި ގޮވަނީ. 3 ގަޑި ބައި އެހެމަ އެ ހިސާބަށް ދެން ނިމޭ ގޮތަށް. އެއީ އެއް އޮޕްޝަން. އަނެއް އޮޕްޝަނަކީ އަސުރު ފަހުން. އަސުރު ފަހުން ވެސް ހެދިދާނެ، އަސުރު ކުރިން ވެސް ހެދިދާނެ. ދެން އޭތިގަ ދެން އަދި މަޝްވަރާއަކަށް ތިކުދިން ކައިރި އަހާލާނަ. މިވަނީ ގްރޫޕްގަ ޕޯލެއް އެއްޗެސް ހަދާލާފަ އޭތި އަނެއް ކޮންފާމް ކޮށްލާނެ. އިނގޭ. އޯކޭ، އިނގޭ. ދެން އަނެއް ތިކުދިންނަށް ސަރ އަދި ޝެއާ ކޮށްލަދޭނަ މި އައުޓްލައިން ކްލާސްގެ ގްރޫޕަށް ޝެއާ ކޮށްލާނަ. އިނގޭ. ކްލާސް ފަށާ ދުވަހަކީ ހަމަ އަދި ގަޑި އެއްފަހަރު އަރުވާދީބަ. ގަޑި މަޑުކުރޭ އިނގޭ. އެތި. އޯކޭ. ގަޑިއާ ބެހޭގޮތުން ތިކުދިންނަށް ދޭނަން ފުރުސަތެއް ވާހަކަ ދައްކާލަބަ. ކިހިނެއްބާ މި ގަޑި؟ ކްލާސް އޮންނާނެ މި ދުވަސް. އަދި މަޑުކޮށްލާ. ރޭގަނޑުތަ ނުވަތަ މެންދުރުތަ؟ އަދި މަޑުކޮށްލާ މި އަނެއް ދުވަސްތައް ފެނި، އަނެއް ބަލާލާފަ ގޮސް ގަޑިއަށް ދިޔަމަ ރަނގަޅުވާނެ. އިނގޭ. މިހާރު ކްލާސް ފަށާނީ ބުރާސްފަތި، އެއީ ކްލާސް 1 ދޯ. އަނެއް ދެން ފެބްރުއަރީގެ މީނި ކްލާސް ސަންޑޭ. ތިކުދިން ކްލާސް ދުވަސްތަކަކީ ސަންޑޭ، ޓިއުސްޑޭ، ތާސްޑޭ އިނގޭ. އެހެމަ އަނެއް ފެބްރުއަރީ 5، ދެން 8، 10، 12 އިނގޭ. މި ދުވަސްތައް މި ހަމަ މި ދަނީ ކްލާސްތައް. ދެން 15، 17 މި ހިސާބަށް ގޮސް ދެން މި 18 މި ތާ ރޯދަ މަސް ދޯ. ދެން ހަމަ 18، 19 މި ތަނުން ދުވަހެއް އުޅޭނީ. އެހެންވީމަ އެ ރޯދަމަހު ރޯދަ ހިފާފަ ދެން އެ ދުވަސް ދެން ވަރަށް ވަރުބަލިވާނެ ދޯ. އެހެންމަ އެ ދުވަހަކު ނުލާން ކުލާހެއް އިނގޭ. އެމަ ދެން މިލަނީ އަނެއްކާ ސަންޑޭ އިނގޭ. އެހެންމަ 22. ދެން ދެން 24، ދެން 26. އެ ނިމުނީ އޭތި އިނގޭ. އެމަ ރޯދާގެ ފުރަތަމަ ހަފްތާ މިއަކީ އިނގޭ. ދެން ރޯދާގެ ދެވަނަ ހަފްތާ މި މާޗް 1، 3، 5، 5ގެ ނިމޭނެ ކްލާސް. މިއަކީ އަނެއް ރޯދައިން ބަލާފިއްޔާމު 15، 16 ވަނަ ރޯދަ އިނގޭ. އެމަ މި ހިސާބަށް މި ހަމަ މި ދުވަސްތައް ހުންނާނެ ކުޑަކުދިންގެ ކްލާހަށްވެސް ބޮޑެތި ބޭފުޅުންގެ ކްލާހަށްވެސް އިނގޭ. ހަމައެކަނި ގަޑި ތަފާތުވާނެ. އޯކޭ، ތިކުދިންނަށް ފުރުސަތު ދޭނަން މި ގަޑިއާ ބެހޭގޮތުން އަދި ތިކުދިންގެ ހިޔާލަކަށް. އަތްމައްޗަށް ނަގާދީބަ. އޯކޭ ގަޑި. އޯކޭ ގަޑި. ރޯދަމަހުގެ ގަޑި، ކުޑަކުދިންގެ ރޯދަމަހުގެ ގަޑި ރަނގަޅީ މެންދުރު، މި ބުނީ އަސުރު ކުރިންތަ އަސުރު ފަސްތަ؟ އަސުރު ފަސް. އަސުރު ފަސްތަ އަސުރު ކުރިތަ؟ މިހާރު ސަރ ލާފަ އިން ގަޑިތަ؟ އަސުރު ކުރި. އަސުރު ފަސް. މިހާރު ލާފަ ހުރި ގަޑި. އޯކޭ. ދެން އޭތި ފައިނަލް، އެ ގަޑި ފައިނަލް ކޮށްލާނަން ދެން އަދި މި ގުރޫޕުގަ އިނގޭ. އޯކޭ. ކްލާހުގެ އެންމެ ގިނަވެގެން ތިބެވޭނެ 30 ކުދިން އިނގޭ. އެއަށްވުރެން ގިނައަކުށެއް ނުތިބޭނެ. ކްލާހުގެ އާއްމުކޮށް ތިބޭނީ 20އާ 30އާ ދެމެދުގަ ކުދިންގެ އަދަދު އިނގޭ. މިހާރު އަނެއް މި ހުރިހާ ކުދިން ވެސް، ހުރިހާ ކުދިން ހަމަ ވަކިވަކިން ފޯކަސް ކޮށްގެން ހަމަ ކްލާސް ކުރިއަށް ގެންދާނެ އިނގޭ. އަނެއް އަބަދު ހުރިހާ ކުދިންނަށް އެއްކޮށެއް ނޫން، ހަމަ ކޮންމެ ކުއްޖެއްގެ ހަމަ އަޑު ވަކިން ވެސް ސަރ ހަމަ ބަލާނެ، ބަލާފަ އެ ކުއްޖެއްގެ ކުރިއެރުން އަންނަ ގޮތްތަކާ ހުރިހާ އެއްޗެއްތަކެއް ބަލާނެ. ދެން ގޫގުލް ކްލާސްރޫމް ވެސް ބޭނުން ކުރާނެ އިނގޭ. ހަމައެކަނި މި ގުރޫޕް އެކަންޏެއް ނޫން، ހަމަ އެކި މި އިންނާނެ އަދި އިތުރު ޕްލެޓްފޯމެއް ދެން އޭތި ސަރ އިންޓްރޮޑިއުސް ކޮށްލަދޭނެ އިނގޭ. އެ ގޫގުލް ކްލާސްރޫމް. ދެން އަނެއް އައުޓްލައިން ސަރ ދައްކާލާނަން އިނގޭ. ތިކުދިންނަށް މީތި އަދި ޝެއާ ކޮށްލާ، ތިކުދިން ގުރޫޕަސް ލާދޭނަން. މީތި އައުޓްލައިން. ފެނޭތަ އެބަ؟ ލައްބަ. މިހާރު މިއަކީ މި ކްލާސް ގެންދިއުމަށްޓަކާ ސަރ ހަދާފައިން އަނެއް ޕްލޭން އިނގޭ. ފުރަތަމަ ފިލާވަޅުގަ ސަރ ގެންދަން އިންނަ ބައި ދެވަނަ ކްލާހުގަ. މިހާރު ފުރަތަމަ އަނެއް އަޑުގެ އިންޓްރޮޑަކްޝަން އެއްދަ. ދެވަނަ ކްލާހުގަ މި ވޮއިސްގެ ޓާމްސްތަކެއް، އެއީ ވޯކަލް ކޯޑް، ވޯކަލް ރޭންޖް، ލެވެލް، ޕިޗް، ނޯޓް، ދެން ސަރ މި ކްލާހަށް ހާއްސަކޮށް ހަދާފަ ހުރި ނަންތަކެއް މިއަކީ. އުދަރެސް، ކަނޑުއަޑި، ދެން މި އެއްޗިތި ކްލާސް ކުރިއަށް ދާއިރު ފެންނާނެ. މި ބުނެ އެނގޭނެ. ދެން މީނީ ތިންވަނަ ކްލާހަށް އަޑު ހުޅުވާލުން އިނގޭ. އޭގެ މާނައަކީ ހަމަ އާއްމުކޮށް މި ބޭނުން ކުރާ އަޑު ނޫން އަނެއް އަޑާ ހަމަޔަށް ދާން ހަދާ ކަސްރަތުތަކެއް. އެ ކަސްރަތުތައް ކޮށްލާފަ. ދެން މި ނޭވާ ކްލާހަކާ، ޕިޗްގެ ކްލާހަކާ އިނގޭ. ދެން މަޚްރަޖު ކްލާހަކާ، ފީލިންގްސް، އަނެއް ސްޓައިލްގަ ދޯ، ފީލިންގްސް ގެންނަ ކްލާހަކާ މި ބުނީ ކިޔަވާއިރުގަ. އަނެއް އެގޮތަށް ވެސް އިންނާނެ. ދެން ރެކޯޑިން، އެޑިޓިންއަށް ހާއްސަ ހަމަ ކްލާހަކާ، ދެން މި ފައިނަލް ޕްރޮޖެކްޓް ދޯ. ދެން ތިކުދިން އެކެ ސްޓާޓިންގ މި ހުރި ކިޔެވުމާ، ކްލާސް ނިމޭއިރުގަ ހުންނަ ކިޔެވުމާ، މީތި ތަފާތު ދެނެގަންނަން ވެސް އަނެއް އިންނާނެ ހަމަ ހޯމްވޯކެއް. ދެން އެ ބައިތައް ވެސް މި ބުނީ އަނެއް ތިކުދިން ކްލާސް ފެށިއިރުގަ ކިހިނެއްކަން ތިކުދިންގެ ކިޔެވުން ހުރި، ކްލާސް ނިމުނުއިރު ކިހިނެއްކަން ތިކުދިންގެ ކިޔެވުން ހުރި، މި އެއްޗިތައް ދެނެގަންނަން ވެސް އިންނާނެ މި ހަމަ ޓްރޭނިން އިނގޭ. ޔާ، މިއަކީ އަނެއްހެން މި ކްލާސް ދެ، މި ކްލާހުގެ މި ރަޖިސްޓްރީ ވުމަށްޓަކާ ހަދަން ޖެހޭ ގޮތަކީ ސަރ ކްލާސް މި އޮރިއެންޓޭޝަން ނިމޭއިރަށް ލާނަން ފީ ދައްކާލަން އިނގޭ. ފީ ދައްކާލަން އެންމެ މި މަޑުކޮށްލައްޗޭ އިނގޭ. ހަމަ އަނެއް ސަރ ބަލާނެ އެންމެ ފުރަތަމަ ހަމަ މި ރަޖިސްޓްރީ ކޮށްލާ ކުދިންގެ ތަރުތީބުން އަނެއް ކްލާހަށް ފުރުސަތު ލިބޭނެ. އެގޮތަށް ގޮސް ހަމަ 30 ވަންދެން އިންނާނެ އަނެއް އޯޕަން އިނގޭ. ދެން ކްލާސް ސްޓާޓް ވީމަ އަނެއް ކްލާސް ފެށޭނީ މި އަނެއް ކޮން ދުވަހެކޭ ސަރ ބުނީ؟ 5 ފެބްރުއަރީ ދޯ. އެ ހިސާބުން ހަމަ ރަޖިސްޓްރޭޝަން ދެން ސަރ ކްލޯޒް ކޮށްލާނެ. އޭގެ ފަހު ކްލާހަކަށް ދެން ރަޖިސްޓްރީއެއް ނުވެވޭނެ. ދެން ހަމަ ކްލާސް ކުރިއަށް ގެންދާނެ. ރަޖިސްޓްރީ ވުމަށް އިންނާނެ ވަކި މުއްދަތެއް. ހަމަ އެންމެ އަނެއް ފުރަތަމަ ހަމަ މި އަންނަ ތަރުތީބުން އަނެއް މި ކްލާހުގެ ރަޖިސްޓްރީ ވެވެން ދާނެ އިނގޭ. ދެން އަނެއް ހުރިހާ ކުދިން ވިސްނާތި މިހާރު ކްލާހަށް ފީ ދައްކާއިރުގަ އިނގޭ. ފީ ދައްކާއިރުގަ އެކައުންޓް ނަންބަރ ޖަހާއިރުގަ ބަލާތި މަތިވެރި ލާނިން ސެންޓަރ މި ނަމުގެ އެކައުންޓުގެ ނަން އިންނާނެ. ދެން އަނެއް ފީ ދައްކާފަ ގުރޫޕް، މިހާރު ތިކުދިން ތިން ގުރޫޕް، އެ ގުރޫޕަށް ސްލިޕް ޝެއާ ކޮށްލާނެ. ޕްރައިވެޓް ކޮށެއް ނޫން، ހަމަ މި ގުރޫޕަށް ސްލިޕް ޝެއާ ކޮށްލާ. އަނެއް ދެން އަނެއް ޓްރާންސްފާ ކުރާއިރުގަ ރިމާކްސްގަ އިނގޭ، ރިމާކްސްގަ ލިޔެލާތި ކުޑަކުދިންގެ އަނެއް އެކުއްޖެއްގެ ނަމާ ފޯނު ނަންބަރު ޖަހާފަ ދެން ޖަހާނެ ކިޑްސް ކްލާސް ނޫނިޔާމު އަނެއް އެޑަލްޓް ކްލާސްތައް، ބޮޑު ކްލާސް ނޫނީ ކުޑަ ކްލާސް. އަނެއް އެގޮތަށް ޖަހާލާތި. އޭރުން އަނެއް މި ރަޖިސްޓްރޭޝަންގެ ސަރމެންނަށް ތަންކޮޅެއް ފަސޭހަވާނެ އިނގޭ. އާޔާ، އެއަކީ މި ވޮއިސް ޓްރޭނިންގ އޮރިއެންޓޭޝަންގެ ސަރގެ ފަރާތުން ބުނެދޭން ހުރި އިންފޮމޭޝަންސް. ދެން ތިކުދިންގެ ސުވާލެއް އިނިއްޔާމު ފުރުސަތު އެބަ އަރުވަން. އަތްމައްޗަށް ނަގާދީބަ ސުވާލެއް އިނިއްޔާމު. އާދަމް ޔޫސުފް ލައްބަ. ކުރިއަށް. މި އަޅުގަނޑު މި އަދި އިނގޭނެ މިހާރު އިމާމް ކޯހުގަ އަދި އަނެއް ޓައިމް ޓޭބަލް ނުލިބޭތީ އެހެންވެގެން އަދި ރޭގަނޑު މި އެހެންވީމަ އޭގެ ގަޑިތައް ބަލާފަ އިނގޭނެ ދޯ. މީގެ ބައިވެރި. އެންމެ ރަނގަޅު. ދެން އަނެއް ކުރިން ފާހަގަކޮށްލި ގޮތަށް މިހާރު އެކަލަ ކްލޭޝް ވަންޏާމުން ތިކުދިން ހަދަމުން އަންނަ އެހެން ކްލާހަކަށް ކްލޭޝް ވާކަމަށް ވަންޏާމުން ހަމަ ހުންނާނެ މި ރެކޯޑިންތައް ވެސް މި ލިބޭނެ. މިހާރު ދެން މި ތިކުދިން އެކަމު ކްލާހަށް ޖޮއިން ނުކުރެވެންޏާމުން އެ ނުކުރެވޭ ސަބަބު ބުނެލަދޭތި. ދެން ރެކޯޑިން ބަލާފަ ވެސް އިނގޭ އެ ރެކޯޑިންނާ އެކީގަ ހަމަ އިންނާނެ މަސައްކަތް. އެ މަސައްކަތް އެ ޑެޑްލައިންގެ ކުރީގަ ކޮށްލެވޭ ކަމަށް ވަންޏާމުން ހަމަ މި ކްލާސް ހަމަ ކޮމްޕްލީޓް ކޮށްލެވޭނެ. އިނގޭ މިހާރު ހަމަ މި އުޒުރަކާ އެކީގަ ތިކުދިންނަށް ކްލާހަށް ޖޮއިން ކޮށް ނުލެވޭ ކަމަށް ވަންޏާމުން ތިކުދިން އަނެއް އަޅުގަނޑު ކައިރިގަ ބުނެލާފަ ބާންދާ މިހެން މިހެން ވެގެން ކްލާހަށް ޖޮއިން ނުކުރެވުނީ ރެކޯޑިން ބަލާފީމޭ. ރެކޯޑިން ބަލާފަ އެ ހޯމްވޯކް ހަދާފީމޭ. އެހެން ވެއްޖެ ކަމަށް ވަނަމަ ހަމަ އަނެއް ހާޒިރީގެ ސަރ ދޭނަން ހަމަ މި ހާޒިރުސް މާކް ކޮށްލަ ދޭނަން. ދެން މި އޮންލައިންކޮށް މިހެން ގެންދާ އެއްޗެއް ވީމަޔާ އެކީގަ ހަމަ އެ ފްލެކްސިބިލިޓީ ހަމަ ދޭނަން އިނގޭ. އޯކޭ. އިތުރު ސުވާލެއް މެމްބާ؟ ދެން އެއްވެސް ސުވާލެއް؟ ހުރިހާ ސުވާލެއްގެ ޖަވާބު ލިބުނީތަ މި؟ އެއީތަ އެ ވާގޮތަކީ؟ އުފޭ ދެން ހުރި ސުވާލުތަކަށް މިހާރު ވަރަށް ތަފްސީލުކޮށް ކިޔާދީފި. ދެން އެހެންވީމަ ސުވާލެއް އޮންނާނެ ކަމަކަށެއް ގަބޫލެއް ނުކުރެވޭ. ދެން ފެށުނީމަ އެނގޭނެ ދެއްތަ؟ އާދެ، އާދެ. އެންމެ ރަނގަޅު. އޯކޭ. ދެން އަނެއް ކަނބަލުންނަށް ވަކިންތޯ އޮންނަނީ ކްލާސް؟ ބޮޑެތި ބޭފުޅުންނަށް ކަނބަލުންނަށް އަދި ވަކިންނެއް ނޫން، ހަމަ އަނެއް މިކްސްކޮށް އަދި އޮންނާނެ. ބޮޑެތި ބޭފުޅުންގެ ކްލާސް އިންނާނެ ހަމަ އަނެއް އަންހެން ފިރިހެން މިކްސްކޮށް. ވަކިން ކްލާހެއް ގެންދިޔައިން ތަންކޮޅެއް ކުރީ ބެޗެއްގަ. އެކަމަކު އަދި ވަކިން ކްލާހެއް ގެންދާ ވަރަކަށެއް އަނެއް ރަޖިސްޓްރޭޝަނެއް ނެތް. އެހެންވެގެން މިކްސްކޮށް މި ބުރު އަދި ގެންދެވެން މީނީ. މިފަހަރު މި ގެންދަނީ ދެ ބެޗް. އެއީ 19އާ 20އާ ދޯ. އެއީ ކުޑަކުދިންނާ ބޮޑެތި ބޭފުޅުންނަށް. އެއީ ހަމަ އެކަ އިމާމުންނާ އަންހެން ބޭކަނބަލުންނާ އަނެއް މިކްސްކޮށް މީތިގެ އިންނާނެ. އުސްތާޒް، އަނެއް ތާސްޑޭ ނައިޓްގަ އަޅުގަނޑު އެބައިން ކްލާހެއް. އޯކޭ. 8 ޓު 11. އެހެންވީމަ އެ ގަޑި އަޅުގަނޑު ތަންކޮޅެއް އުނދަގޫވާނެ ބައިވެރިވެލަން. ދެން އަނެއް ދެރޭ ބައިވެރިވެވޭނެ އިންޝާﷲ. އެހެން މައްސަލައެއް ނޫން. ހަމަ އެގޮތަށް އިނަސް ވެސް ހަމަ އަނެއް ޖޮއިން ކުރެވޭނެ އޮޕްޝަން އިންނާނެ. އެއީ އެއްކަލަ އެ ކްލާހުގަ ބައިވެރި ނުވެވޭ ތީވެ ހަމަ އަނެއް އެއްކަލަ މި ބުނީ ދެން ކުރިއަށް އަޅުގަނޑު ކައިރި ބުނެލާ ބާންދާ މިހާރު މިވެނި ކުއްޖެއް މިވެނި ދުވަހެއްގެ ބައިވެރި ނުވެވެޔޭ، ނުވެވޭނެ. އެހެންމަ ރެކޯޑިން ބަލައިގެންނޭ އެ ކްލާސް އަނެއް އަތުލެވޭނީ ދޯ. ދެން އެ ކްލާހަށް އިންނަ ހޯމްވޯކް އެ ރެކޯޑިންނާ އެކީގަ އެ ހަދާލާފަ މި ފޮނުވާލީމަ ދެން އޭރު ހަމަ އެ ކްލާހުގަ ބައިވެރިވި ކަމަށޭ ސަރ ބަލާނީ. ދެން އަނެއް އަޅުގަނޑަށް ވެސް އެނގޭ ތީ ހަމައެކަނި އެންމެ ކަމަކަށް ހުސްވެގެން ހުރި ކުދިންނެއް ނޫން. ހުރިހާ ކަމެއް ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކުގަ ހަމަ އުޅެމުން ހަމަ އިތުރު ފުރުސަތެއް ހަމަ އިތުރު ކުރިއެރުމެއް ލިބޭތޯ މަސައްކަތްތަކެއް ހަމަ ކުރައްވާ ކުދިންތަކެއްކަން ސަރއަށް ހަމަ އެނގޭ. އެހެންމަ އެ ފްލެކްސިބިލިޓީތައް ހަމަ ދޭނަން އިނގޭ. މިހާރު މިއަކީ އެމްކިއުއޭ ކޯހެއް ނަމަ އެހާ ފްލެކްސިބިލިޓީތަކެއް ނުދެވޭނެ. އެހެންނަމަވެސް މިއަކީ ޓްރޭނިންއެއް، ވޯކްޝޮޕެއް. އެހެންމަ މީގަ އެ ފްލެކްސިބިލިޓީ ދެވޭނެ އިނގޭ. އޯކޭ. އިތުރު ސުވާލެއް؟ ދެންމެ ރަނގަޅު. ދެން މި ގަޑީގަ ސުވާލެއް ނެތަސް މައްސަލައެއް ނެތް. ތިކުދިންނާ ހަމަ އިތުރު ސުވާލެއް ނޫނީ ސާފުކޮށްލަން ކަމެއް އިނަސް އަޅުގަނޑުގެ ކޮންޓެކްޓް އިންނާނެ ގުރޫޕުގަ ލިޔެލާފަ. ތިކުދިން ހަމަ ގުޅާލާފަ ހަމަ ސުވާލު ކޮށްލެވޭނެ އިނގޭ. އެހެންމާ އަނެއް އިތުރު ކަމެއް ނެތިއްޔާމު މިރޭގެ މި އޮރިއެންޓޭޝަން މި ކުރުކޮށްލަނީ. އިރާދަކުރެއްވިއްޔާ ހަމަ ހުރިހާ ކުދިންނާ ވެސް ކްލާހުން ބައްދަލުވާނެ ކަމަށް ހަމަ އުއްމީދު ކުރަން. ދުޢާއަކީ ހުރިހާ ކުދިންނަކީ ވެސް ޤުރުއާން ކިޔެވުމަށް އަބަދުވެސް ހަމަ ލޯބި ހުރި އަދި ޤުރުއާން ކިޔެވުމުގަ އަބަދުވެސް އަނެއް ދެމި ހުންނަ ކުދިންތަކެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. وآخر دعوانا الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته. وعليكم السلام ورحمة الله وبركاته.